శ్రీ లలితా చాలీసా. లలితా మాతా శంభు ప్రియా, జగతికి మూలం నీవమ్మా. శ్రీ భువనేశ్వరి అవతారం, జగమంతటికి ఆధారం. హేరంబునికి మాతవుగా హరిహరాదులు సేవింప, చెండుని ముండుని సంవారం, చాముండేశ్వరి అవతారం. పద్మరేకుల కాంతులతో బాలా త్రిపుర సుందరిగా, హంసవాహనారూఢినిగా వేదమాతవై వచ్చితివి. శ్వేతవస్త్రము ధరించి అక్షరమాలను పట్టుకొని భక్తి మార్గము చూపితివి. జ్ఞానజ్యోతిని నింపితివి. నిత్య అన్నదానేశ్వరిగా కాశీపురమున కొలువుండా, ఆది భిక్షువై వచ్చాడు సాక్షాదా పరమేశ్వరుడు. కదంబవన సంచారిణిగా కామేశ్వరుని కలత్రముగా, కామితార్థప్రదాయినిగా కంచి కామాక్షివైనావు. శ్రీచక్రరాజా నిలయనివిగా శ్రీమత్త్రిపురా సుందరిగా, సిరి సంపదలు ఇవ్వమ్మా శ్రీ మహాలక్ష్మి గరావమ్మ. మణిద్వీపమున కొలువుండి మహాకాళి అవతారములో మహిషాసురుని చంపితివి. ముల్లోకాలను ఏలితివి. పసిడి వెన్నెల కాంతులలో పట్టు వస్త్రపు ధారణలో, పారిజాతపు మాలలలో పార్వతీదేవిగా వచ్చితివి. రక్తవస్త్రము ధరించి రణరంగమున ప్రవేశించి, రక్తబీజుని హతమార్చి రమ్యకపర్తివి అయినావు. కార్తికేయునికి మాతవుగా కాత్యాయినిగా కరుణించి, కలియుగమంతా కాపాడ కనకదుర్గవై వెలసితివి. రమాలింగేశ్వరుని రాణివిగా రవికుల సోముని రమణివిగా, రమావాణి సేవితగా రాజరాజేశ్వరివైనావు. ఖడ్గము శూలము ధరించి పాశుపతాశ్రము చేబూని, శంభుని శంభులదును మాడి వచ్చింది శ్రీశ్యామలగా. మహామంత్రాదిదేవతగా లలితా త్రిపుర సుందరిగా, దరిద్ర బాధలు తొలగించి మహదానందము కలిగించే ఆర్తత్రాణ పరాయణివే, అద్వైతామృతవర్షిణివే, ఆదిశంకర పూజితవే అపర్ణాదేవి రావమ్మ. విష్ణుపాదమున జనించి గంగావతారం ఎత్తితివి. భాగీరథుడు నిన్ను కొలువా భూలోకానికి వచ్చితివి. ఆశుతోషుని మెప్పించి అర్ధ శరీరం దాల్చితివి. ఆది ప్రకృతి రూపిణిగా దర్శనమిచ్చెను జగదాంబ. దక్షుని ఇంట జనించి సతీదేవిగా చాలించి, అష్టాదశ పీఠేశ్వరిగా దర్శనమిచ్చెను జగదాంబ. శంకుచక్రము ధరించి రాక్షస సంహారము చేసి లోకరక్షణ చేశావు. భక్తుల మదిలో నిలచావు. పరాభట్టారిక దేవతగా పరమశాంత స్వరూపిణిగా, చిరునవ్వులను చిందిస్తూ చెరుకుగడను ధరించితివి. పంచాదాక్షరి మంత్రాదితగా పరమేశ్వర పరమేశ్వరితో ప్రమద గణములు కొలువుండా,
కైలాసంబే పులకించే. సురులు అసురులు అందరును శిరసులు వంచి మృక్కంగా, మాణిక్యాల కాంతులతో నీ పాదములు మెరిసినవి. మూలాధార చక్రములో యోగినులకు ఆదీశ్వరివై, అంకుశాయుధధారిణిగా బాసిల్లెను శ్రీ జగదాంబ. సర్వదేవతల శక్తులచే సత్యస్వరూపిణి రూపొంది, శంఖనాదము చేసితివి, సింహవాహినిగా వచ్చితివి. మహామేరువు నిలయనివి, మందార కుసుమ మాలలతో మునులందరూ నిన్ను కొలువంగా, మోక్ష మార్గము చూపితివి. చిదంబరేశ్వరి నీ లీలా, చిద్విలాసమే నీ సృష్టి. చిద్రూపి పరదేవతగా చిరునవ్వులను చిందించే. అంబా శాంభవి అవతారం, అమృతపానం నీ నామం. అద్భుతమైనది నీ మహిమ, అతి సుందరము నీ రూపం. అమ్మలగన్న అమ్మవుగా, ముగ్గురమ్మలకు మూలముగా, జ్ఞానప్రసూన రావమ్మ, జ్ఞానమునందరికివ్వమ్మ. నిష్టతో నిన్నే కొలిచెదను, నీ పూజలని చేసెదను. కష్టములన్నీ కడతేర్చి కనికరముతో మమ్ము కాపాడు. రాక్షస బాధలు పడలేక దేవతలంతా ప్రార్థింప, అభయహస్తము చూపితివి, అవతారములు దాల్చితివి. అరుణారుణపు కాంతులలో, అగ్నివర్ణపు జ్వాలలలో అసురులనందరు దునుమాడి, అపరాజితవై వచ్చితివి. గిరిరాజునికి పుత్రికగా, నందనందనుని సోదరిగా భూలోకానికి వచ్చితివి, భక్తుల కోర్కెలు తీర్చితివి. పరమేశ్వరునికి ప్రియసతిగా, జగమంతటికి మాతవుగా, అందరి సేవలు అందుకొని అంతట నీవే నిండితివి. కరుణించమ్మ లలితమ్మ, కాపాడమ్మ దుర్గమ్మ, దర్శనమీయక రావమ్మ, భక్తుల కష్టం తీర్చమ్మ. ఏ విధముగా నిన్ను కొలిచినను, ఏ పేరున నిన్ను పిలచినను, మాతృహృదయవై దయచూడు, కరుణామూర్తిగా కాపాడు. మల్లెలు మొల్లలు తెచ్చితిమి, మనసును నీకే ఇచ్చితిమి, మగువలమంతా చేరితిమి, నీ పారాయణ చేసితిమి. త్రిమాత్ర రూప లలితమ్మ, సృష్టి స్థితి లయకారినివి, నీ నామములు ఎన్నెన్నో లెక్కించుట మాతరమౌనా. ఆశ్రితులందరూ రారండి, అమ్మ రూపము చూడండి, అమ్మకు నీరాజనమిచ్చి అమ్మ దీవెన పొందుదము. సదాచార సంపన్నవుగా, సామగాన ప్రియలోలినివి, సదాశివ కుటుంబినివి, సౌభాగ్యమిచ్చే దేవతవు. మంగళ గౌరీ రూపమును మనసుల నిండా నింపండి, మహాదేవికి మనమంతా మంగళహారతులిద్దాము. లలితామాత శంభు ప్రియ, జగతికి మూలం నీవమ్మ, శ్రీ భువనేశ్వరి అవతారం, జగమంతటికి ఆధారం.